아이돌 마스터에는 다양한 노래들이 있습니다. 그중 샤이니 컬러즈는 유닛을 중심으로 한 시리즈인 만큼 다양한 컨셉과 이야기를 가진 그룹곡이 존재하죠. 그런 샤이니 컬러즈가 준비한 새로운 앨범 시리즈. 이번에 소개할 노래는 제목은 차갑지만 따뜻한 키리코가 부른 노래 서울 풍화입니다. 서울 풍화, 컬러풀 패더즈 루나에 수록된 악곡으로 유코쿠 키리코의 첫 번째 수록곡입니다. 첫 공개는 2021년 1월 27일 인게임 버전이 공개, 앨범의 발매는 2022년 2월 17일 컬러풀 패더즈 루나로 발매가 되었습니다. 작사는 마사키 에리카, 작곡 편곡은 이오노스 씨가 담당하셨습니다. 서로의 풍화, 일본의 사자성어로 뜻은 사계절의 아름다운 자연 풍경 또는 그 풍경을 감상하고 시가를 짓는 풍요적인 생활을 뜻하는 사자성어, 겨울의 눈, 가을의 달, 여름의 바람, 봄의 꽃을 상징하며 사계를 거슬러 올라가는 형태의 단어입니다. 멜로디는 차분하고 잔잔한 키리코의 이미지처럼 고요하면서도 차분해지는 기분 좋은 멜로디가 마음속에 울려 퍼지는 힐링이 되는 멜로디. 작곡가 리오노스 씨의 말에 따르면 스코틀랜드풍의 하풍의 멜로디로 구성했다고 합니다. 기타 멜로디와 바이올린 멜로디가 잘 어레인지 되었으며 중간중간 들려오는 철근과 백파이프 소리, 거기에 키리코의 잔잔하면서도 차분한 노래소리가 가미되어 차분하면서도 제목처럼 눈이 내리는 하늘에 떠오른 달의 정취와 바람이 불어오는 콧밭의 풍경을 떠오르게 해주는 노래, 스코틀랜드 풍의 하풍에서 들려오는 서울 풍화의 경치, 빙하와 초원 등 제목 그대로의 자연 환경을 가진 스코틀랜드의 지리를 이용한 하풍의 노래라고 할 수 있겠네요. 서울 풍화, 사계절의 아름다운 자연 풍경을 담고 있는 뜻. 서울 풍화의 의미처럼 노래의 배경 순서는 눈, 달, 바람, 꽃, 겨울, 가을, 여름, 봄의 역순으로 흘러가며 이야기가 전개됩니다. 겨울 언덕 위에 서 있는 그녀 옆으로 내리는 작은 눈송이, 마치 요정처럼 외롭고 추운 그녀를 맞이하고 옆에 있어주며, 고요한 가을 하늘 위로 보이는 반쪽의 하얀 달, 한낮 시간에 떠오른 그 달은 점점 구름 속으로 사라지며 점점 피어오르는 안개, 앞이 보이지 않은 안개 속에 그녀의 눈동자 속에 보이는 맑은 하늘, 마치 키리코를 기다리고 있다는 듯 점점 안개는 거치고 보이는 맑은 하늘과 그녀의 머리카락을 상냥하게 비춰주는 여름의 새싹바람, 술렁거리며 그녀의 마음속에 용기를 주며 가벼운 한 걸음을 밀어주는 바람 속에서 들려오는 따뜻한 목소리, 그리고 보여오는 그 세상 속에 누군가와 지금의 순간을 만들어주는 아름다운 봄꽃, 혼자였던 그녀 옆에 피어난 꽃들은 그녀를 상냥하게 해주며 옆에 있어주고 그녀는 그 꽃들의 마음을 느끼며 감정을 느끼고 안개 넘어 하늘을 보며 맑은 하늘을 기다립니다. 대충 노래를 풀어서 이야기하면 이런 느낌이 이야기로 흘러갑니다. 사계를 거슬러 올라가는 이 노래는 마치 키리코의 발자취를 생각나게 해주는 그런 노래가 아닐까 합니다. 겨울은 혼자지만 병원 봉사를 하면서 옆에 있어주는 작은 친구들이나 병원의 사람들, 어렴풋한 가을의 하얀 달은 키리코가 키우는 식물씨들, 그리고 여름으로 오면서 불어오는 상냥하게 옆에 있어주는 모두의 마음의 바람은 안티카의 멤버들, 당황하고 망설이는 눈동자를 달래주며 마법을 걸어주는 바람은 푸르서, 잔혹하지만 이 세계에 있는 너와 한순간의 이야기를 자아내주는 꽃들은 그녀들의 팬들을 상징하지 않을까 합니다. 그리고 그 뒤로 기어진 맑은 하늘은 키리코의 마음, 가사의 안개를 넘어 밝은 하늘은 키리코가 바라보는 세상을 뜻하고 있을 것입니다. 본 노래는 안개를 두 파트로 나눠서 강조하는데 이는 키리코의 이름에 안개가 들어가기 때문입니다. 키리코의 한자 안개부는 안개를 뜻하고 있습니다. 이는 키리코가 안개이기 때문에 앞에 보이지 않는 안개 너머를 볼 수 있다고 해석할 수 있는 부분이죠. 보이지 않는 안개 너머로 보이는 맑은 하늘을 볼 수 있는 것은 안개인 키리코가 그 사이, 그 너머에 있기에 남들은 볼 수 없지만 키리코는 볼 수 있는 또 다른 하늘을 뜻하고 있으며, 그 언덕이 피어난 안개이기 때문에 사계를 느끼며 맑은 하늘을 보며 외롭지만 다양한 계절의 풍경과 환경이 그녀를 품어주는, 그녀 주위의 모두를 상징하고 그녀의 마음을 상징하고 들려주는 노래라고 생각합니다. 그런 언덕이 퍼지는 안개이니 눈송이 친구들과 한낮 시간에 떠오른 하얀 달, 따뜻하게 불어오는 바람, 언덕 위에 피어나는 꽃들을 전부 볼 수 있는 것이고, 그녀라는 안개가 피어난 언덕의 하늘은 언제나 푸르기에 푸른 하늘을 볼 수 있는 것이죠. 그 사계가 그녀를 외롭지 않게 해주지만 반대로 그녀가 그 사계를 품어주고 있다고 할 수 있는 노래입니다. 오늘은 사계의 풍경을 담은 키리코의 노래 서울 풍화에 대해 알아봤습니다. 언덕 위에 피어난 키리코라는 안개, 그리고 그 안개가 지켜보는 그 언덕이라는 세계의 다양한 사계, 겨울, 가을, 여름, 봄, 그리고 그 계절 속에 생겨나는 다양한 존재들, 그 존재들이 키리코를 외롭지 않게 해주고 보듬어주는 것이겠지만, 또 반대로 보면 안개인 그녀가 그 사계를 안아주고 품어주고 있는 그런 노래가 아닐까 합니다. 이런 식으로 소개를 하긴 했지만 서로 풍화가 사자성어를 품고 있고 다양한 시적인 의미를 담고 있다 보니 저의 머리와 감수성으로는 이렇게가 한계인 것 같습니다. 여러분들은 그녀의 마음속 사계를 어떻게 들었는지 궁금해지네요. 그럼 이번 영상 여기서 마치고 전 다음 영상으로 찾아오도록 하겠습니다. 그럼 안녕!